테슬라 배터리 무상 수리 받으면 절단나는 이유. 아니 테슬라 배터리 바꾸면 절단납니다. 안 그래도 A079 이슈로 난리 났는데 무상 수리해준다는 게 리막 배터리, 그러니까 리매뉴팩처링 배터리를 준다는데 이게 재생 배터리를 말합니다. 아니 리만 브라더스도 아니고 바꿔 말하면 중고 배터리를 기판 바꿔서 준다는 건데 이것도 보증기간 안에 있는 차나 그렇고 8년 19만 보증 지나면 이것조차 안 해줘서 배터리값 3천만원 고스란히 내야 됩니다. 그래서 대출이라도 받아서 3천만원 주고 배터리 갈았다고 치면 또 고장 안 난다는 보장도 없고 리막 배터리로 갈아도 중고를 수리한 거라서 또다시 셀 밸런스가 나갈 수 있는데 무상 보증 남아있으면 신품으로 갈아주고 무상 지난 것들을 리막으로 갈아주면 모두가 좋습니다. 여러분의 생각은 어떠세요?